무나권 문화에선 재채기를 한 사람에게 다른 사람이 블레스 유라고 말해주는 풍습이 있는데, 과거 전염병이 유럽을 강타하였을 때 하느님의 가호를 빌어주라고 권고했다는 일화 때문이야. 일본에서는 재채기 후 구아바라 구아바라. 라고 말을 해. 또 재채기를 하는 것은 내가 안 보이는 곳에서 내 얘기를 하기 때문이라는 이야기가 있는데, 이는 애니메이션이나 드라마에서 흔히 보이는 클리셰지. 대한민국에도 개치네세라는 말이 있어. 국어사전에도 등재되어 있는 감탄사라고 해. 재채기를 한 후 이걸 외치면 감기에 걸리지 않는다는 말이 있어. 이슬람 문화권에서도 주변 사람이 재채기를 하면 알함두릴라. 라고 말해준다고 해. 재채기를 하면 잠깐 심장이 멈추는데 신께서 도와주셔서 다시 살게 되었기 때문에 신께 찬양을 보내는 의미라고 해. 재채기에 정말 다양한 문화가 있지?